সিডি এক্কান মারি গইজ্জে দে ন উডো। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে, এইসে ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এ হারামজাদিরে তোয়াইলো। যে আঁর ওয়াজ লইয়েরে টিকটক গরে মাইয়াফুয়া ইবা বেফর্দা গরি, ইতিরে হনে হইয়ে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্যুম। কিছু হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার এত ওয়াজ গরি দি তোর ফর্দা ইয়ে নাই যে কেনে, বালা হদু খুলি লাইক্কস দে। এই যে হতা হঅর নি? দরকার ন না? আল্লায় বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো নাই। আজিও উগ্গো মাই, গত কাইল উগ্গো দেক্কি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার হতা হদ্দে। তুই ফর্দার হতা ন হই, তুই হঅ সুরকুল গুছুন। তোরে হনে মানা গরের না? যার হায়া শরম যায়গই, ইতে যেন ইচ্ছে এন গরিত ফারে। ন মাতর কা? ওরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। কি হইলাম দে? তুই বেফরোয়াই আঁট গইজ্জো না। ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গা ফিন্দে দিবি, উদ্দে ডেকোরেশন। এন গরা গরি গিয়ে দে আঁধারত্তু চোখ খুলি যাইবো গই। শাড়ি তো দেখাই ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দস বাদ ভালা অইয়ে, তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে, এই যে হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। নেকাব দি ঘুরি ফেলাইলে তারপর তুই বোরকা ফিন্দিস দে ইবা দলিল। আপনাকে দেখলে সবাই হাসে কেন? ন বুঝস। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, কিল্লাই দঅ দে তোরা? ইতারা ন দিস, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দে আছি। তক। আঁরে দেইলে আঁসন, আঁসন ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ইতে বড় হদু মানুষ ন আঁসে দে আছে। আঁসে দে হদু শরীরে জাগা আছে, এডে আত দিলে বুঝি ন আঁসে দে হদু আছে। হইল্লা ফাত্তর অইলে অইছে ইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হন নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তার অকলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি, তুই বউয়ের সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এই লা গরি চাইতে হবি দে না? ন আঁসিয়েরে? ন বুঝো? আল্লায় বুঝিবার তৌফিক দঅক। কি হইতাম আছিলাম, ইয়ান তো ফুতাইনে খাই ফেলাইয়ে। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে, ইন্দি হদ্দে ডাইরেক্ট চাতুরি দি শহরত যাগই। ফেরেশতারে দুঁরাই দেদ্দে। কিবারে? গিরামর কিলাম দে? ছুডি যাদ্দে বিশিতবারে। মাইয়াফোয়ার বাফত্তুন ভিডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে। খোদার সন দি হত গরন নিয়েরে বউ ইবারে আর রাখতো ফারাইয়ে না? ন মাতর কা? উননে বিরক্তি অই লাইত্তারে, বেগ্গুন তো ফুয়াত লাইগতো না, হতা আগুন। উনা হইয়ুম দে। তইলে ইবারে আর রাখতো ফারা ন যায়। হলে বেকলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে। হলে বেকলে। ফোয়া উগ্গা ফেডত? শুদ্ধ ন অশুদ্ধ? ন মাতর কা? ইন আঁই হই দে না? তোরা হই দে। খেয়াল লাবি। আঁই ন হই। যেই বাগান, আঁর রসুলে হদ্দে, যে সংসারত্তুন আল্লার অলি বার অইবো, যে সংসারত্তুন, যে মা অলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারজ অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে হদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লার রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি, বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারজ অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে হন নি? অনাত্তুন বিরক্তিও লাইত্তারে আঁর হতা। চন গই ভাবিয়েরে, চিন্তা গরি চন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়ে আছে না ভাই? মারে মা। সবই উন্নত উন্নত ক্লাবর মইধ্যে। হায়রে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। ভুলর ফাল্লা। গেই গই, গেই গই, গেই গই, গেই গই। বউও গেই গই, জামাইও গেই গই, বিয়েও গেই গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব। বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। ভুলর। মিছা হতা হইলাম না? তো বউ ইবা হালাল আছে না? ন মাতর কা? বউ মানি আমানত ন? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যেত্তে নিলামত তুলি ফেলাইয়স, তইলে আগ তো গেইয়ে গই। ওবা মা বইনঅল, জামাইঅল, এক টিক্কা উগ্গা লজেস। ইবার হজ এক্কান চিনা হজ বেড়াই না? তুই এক টিক্কা লজেসত্তু নষ্ট অই গেইয়স না। শাড়ি ফিন্দস না, মশরিকি ফিন্দস, তোয়াইও তো ন ফায়। হে আঁই এগুন হইলে হদ্দে জাহাঙ্গীর হুজুরে হরা কিচ্ছু হদ্দে। উগ্গা এক টিক্কা লজেসর। হঅ না। বেড়াই না? কে আইবেন মাছি টাছি বইবো বুলি। হন ভুলর না? এক টিক্কা উগ্গা লজেসত্তুন বরবাদ অইয়ো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅ। ওবা হনো বিরক্তি লাইগ্যে না? দরকার না? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅ। শুধু মা বইন ন, ফুরুষর উদ্দিও পর্দা ফরজ। হাদিস ন? ما أسفل من الكعبين من الإزار في النار। আঁর নবীয়ে হদ্দে যার চুলগিরার নিচে কাফর নাইম্যে। কির নিচে? চুলগিরা তো বুঝিতে গুস। চুলগিরার নিচে কাফর নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে কাফর নাইম্যে, দুনিয়াত হনো দোজখি চাইতে মনে হইলে উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্যে? হঅর নাইম্যে। এবেলা উগ্গা গিয়ে গই। আর যার আঁডুর উফর কাফর উট্যে, কবিরা গুনা। কিয়র উদ্দি? আরো বড় গরি হঅ। আঁডুর উদ্দি কাফর তুলন কি গুনা? আরে কবিরা গুনা শুধু ইতা ন, যে দেইক্যে। ইয়া হজনরে বাজাইয়ে চঅ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়ে। মানু উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? এসে হন নি? ঠিক তো হইল ভাই। জ্বালা লোকের দিতে জ্বালা বাজের দো ভাই। লুঙ্গি এন এন ভাবে কেইচ্ছে দে টিয়ার উদ্দি। এইসো। বুলন না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়ে, ফুরুষ অক মহিলা অক, হঅ ফুরুষ অক, ইতে 70 জন শহীদর সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। কেন বড় গরি হঅ না? তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়ে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাতুন। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি আল্লায় তারার জবানরে দামি গরি দেই। ইবা হদ্দে, আঁই যুদি হনো কবরবাসীর, আঁই যুদি হনো কবরবাসীর রুহর হতা বর্ণনা দি, রুহ এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রুহ। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, গাউসে পাক রাদিয়াল্লাহু হদ্দে, আঁরে একজনে এক বাড়িত দাওয়াত দিয়ে, হানার দাওয়াত। তা আল্লার অলি অলে তো এত ন হায়, বরকতর লাই যা দে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতর লাই যার। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লার না? হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এক আশেকে হানার দাওয়াত দিয়ে, ইবা তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ইবা হদ্দে হানার দাওয়াত দিয়ে দে, আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এনে মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্লা গরি কবুল গইল্লো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিয়স দে না? হদ্দে অয় বাজান। এদুয়া হানা ফাকা ফরে ন ডো। ইবা কি? হদ্দে ইবা দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রাদিয়াল্লাহু মুরগির ডিম ইবা চাই চাইয়েরে হদ্দে, ওডা, ইবা যুদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবা সিদ্ধ ন গইল্লে কি অইতো? ইবা বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকে জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুরাচ্ছা অইয়েরে লাইম্মে গই। ইবা কুরাচ্ছা অইয়েরে আঁড়ে। উইতে হদ্দে বাজান, অনে কি ডিমর বর্ণনা দিতা লাইগ্গো, ডিম লামি গিয়ে গই। ডিম কুরাচ্ছা অইয়েরে। গাউসে পাক রাদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হড়াইয়াত আরো ডিম আঁই সিদ্ধ গরি গেলাম তো, হদ্দে এগুনর খবর ল। যাই দেখে দেগুন বেগ্গুন উরুর অই লামি খেলা হার। আরে জবান। ইয়াল্লাই অলি আল্লার জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তারা দেখি দেখা মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তে ওই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নিয়া? খানকা শরীফর ঢাকত উগ্গা কি? দান বাক্স। তো চোরে গিরগে, এত তেত ডেপনাম ন মই। চোরে গিরগে হদে জামিয়ার বাক্স তো বউত টিয়া। আচ্ছা, হন নি? জামিয়ার বাক্স তো? ইতে গিরগে তালা ভাঙ্গি ও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বান্ধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদে আঁর আতকান বারর। আতকান বারর, আতকান বারর। ইতের হানত বলে ইতে উনেদ্দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধরিগে না? এডে কেউ আছে না? এ বাক্স ধরি ফেলি দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বার অইয়ে, কিরে ওডা? হদে কি ন কইয়ো। বাক্স চুরি গইত্তাম আছিলাম। তো ন লইদ্দে, ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা, বড় গরি হ। ন মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ান জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এই যে কন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, নতুন খানা খাবায় দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দি দিবা বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতার 20 বছর পার অইয়ে। বড় গরি ন কইলা দে। 20 বছর। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, মহিমা আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি। আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। সিডি এক্কান মারি গইজ্জে দে ন ওডা। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে, এইসে ওয়াজ ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এ হারামজাদিরে তোয়াইলো। যে আঁর ওয়াজ লইয়েরে টিকটক গরে, মাইয়াফুয়া ইবা বেফর্দা গরি। ইতিরে হনে হইয়ে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্যুম। কিছু হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার এত ওয়াজ গরি দি তোর ফর্দা ইয়ে নাই যে কেনে? বাংলা হদে খুলি লাইক্কস দে। এই যে হতা হঅর নি? দরকার ন না? আল্লাহ বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো নাই। এই আজিও উগ্গো মাই, গতকাইল উগ্গো দেইক্যি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার হতা হদ্দে। তুই ফর্দার হতা ন হই, তুই হঅর কুল গুছুন। তোরে হনে মানা গরের না? যার হায়া শরম যায়গই, ইতে যেন ইচ্ছে এন গরিত ফারে। ন মাতর কা? ওরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। কি হইলাম দে? তুই বেফরোয়াই আঁট গইস্যো না? ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গা ফিন্দে দিবি, উদ্দে ডেকোরেশন। এন গরা গরি গিয়ে দে আঁধারত্তু চোখ খুলি যাইবো গই। শাড়ি তো দেখাই ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দস বাদ ভালা অইয়ে, তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে অয়, এই যে হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। মেকআপ দি ঘুরি ফেলাইলে তারপর তুই বোরকা ফিন্দিস দে ইবে দলিল। আপনাকে দেখলে সবাই হাসে কেন? ন বুঝস। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, কিল্লাই দঅদ্দে তোরা? ইতারা ন this, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দে আছি। তক। আঁরে দেইলে আঁসন, আঁসন, ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ইদে বড় হদু মানুষ ন আঁসে দে আছে। আঁসে দে হদু শরীরে জাগা আছে, এডে আত দিলে বুঝি ন আঁসে দে হদু আছে। হইল্লা ফাত্তর অইলে অই যাইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হন নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তার অকলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি। তুই বউর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এইল্লা গরি চাইতে পারবি না? ন আঁসিয়েরে? ন বুঝো? আল্লাহ বুঝিবার তৌফিক দঅক। কি হইতাম আছে রে, মিয়া, তুই ফুতাই না খাই ফেলি। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে, ইন্দি হদ্দে ডাইরেক্ট চাতুরিদি শহরত যাগই। ফেরেশতারে দুঁরাই দেদ্দে। কিবারে? গিরামর কিলান দে? ছুডি যাদ্দে বিশিতবারে। মাইয়াফোয়ার বাফত্তুন ভিডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে। খোদার সন দি হঅ তো, ঘরত নিয়েরে বউ ইবারে আর রাখতো ফারাইয়ে না? ন মাতর কা? উননে বিরক্তি অই লাইত্তারে, বিয়াগ্গুন তো ফুয়াত লাইগতো ন, হতা আগুন। উন আঁই হইয়ুম দে। তইলে ইবারে আর রাখতো ফারা ন যায়। হলে বেকলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে। হলে বেকলে। ফোয়া উগ্গা ফেডত? শুদ্ধ ন অশুদ্ধ? ন মাতর কা? ইন আঁই হই দে না? তোরা হই দে। কে লাভি? আঁই ন হই। যেই বাগান, আঁর রসুলে হদ্দে, যেই সংসারত্তুন আল্লার অলি বার অইবো, যেই সংসারত্তুন, যেই মা অলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারজ অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে হদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লার রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে, যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারজ অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে হন নি? অনাত্তুন বিরক্তিও লাইত্তারে আঁর হতা। চঅন গই ভাবিয়েরে, চিন্তা গরি চঅন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়ে আছে না ভাই? মারে মা। সবই উন্নত উন্নত ক্লাবর মইধ্যে। হায়রে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। ভুলর ফাল্লা। গেই গই, গেই গই, গেই গই, গেই গই। বউও গেই গই, জামাইও গেই গই, বিয়েও গেই গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব, বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। ভুলর। মিছা হতা হইলাম না? তো বউ ইবা হালাল আছে না? ন মাতর কা? বউ মানি আমানত ন? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যেত্তে নিলামত তুলি ফেলাইয়স, তইলে আক্ত গেইয়ে গই। ওবা মা বইনঅল, জামাইঅল, এক টিক্কা উগ্গা লজেন্স। ইবারে হস এক্কান চিনি হস বেড়াই না? তুই এক টিক্কা লজেন্সত্তু নষ্ট অই গেইয়স না। শাড়ি ফিন্দস না, মশারি কি ফিন্দস, ফোয়ায়ও তো ন ফায়। হে আঁই এগুন হইলে, ওরে জাহাঙ্গীর হুজুরে হরা কিচ্ছু হর দে। উগ্গা এক টিক্কা লজেন্সর। হঅ না। বেড়াই না? কে আইবেন মাছি টাছি বইবো বুলি। হন ভুলর না? এক টিক্কা উগ্গা লজেন্সত্তুন বরবাদ অইয়ো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅক। ওবা হনো বিরক্তি লাইগ্যে না? দরকার না? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅক। শুধু মা বইন ন, ফুরুষর উদ্দিও পর্দা ফরজ। হাদিস ন, ما أسفل من الكعبين من الإزار في النار। আঁর নবীয়ে হদ্দে, যার চুলগিরার নিচে কাফর নাইম্যে। কির নিচে? চুলগিরা তো বুঝিত থাইক্কোস। চুলগিরার নিচে কাফর নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে কাফর নাইম্যে, দুনিয়াত হনো দোজখি চাইতে মনে হইলে, উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্যে? হঅর নাইম্যে। এবেলা উগ্গা গিয়ে গই। আর যার আঁডুর উফর কাফর উইট্টে, কবিরা গুনা। কিয়র উদ্দি? আরো বড় গরি হঅ। আঁডুর উদ্দি কাফর তুলন কি গুনা? আরে কবিরা গুনা শুধু ইতা ন, যে দেইক্যে। ইয়া হজনরে বাজাইয়্যে চঅ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়্যে। মানুষ উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? এসে হন নি? ঠিক তো হইল ভাই। জ্বালা লোকর দিতে জ্বালা বাজার দঅ ভাই। লুঙ্গি এন এন ভাবে কেঁইচ্চে দে টিয়ার উদ্দি। এইসো। বুলন না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে, যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়্যে, ফুরুষ অক মহিলা অক, হঅ ফুরুষ অক, ইতে 70 জন শহীদর সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। কেন বড় গরি হঅ না? তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়্যে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই, ইবা হদ্দে আঁই যুদি হনো কবরবাসীর, আঁই যুদি হনো কবরবাসীর রুহর হতা বর্ণনা দি, রুহ এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রুহ। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, গাউসে পাক রাদিয়াল্লাহু হদ্দে আঁরে একজনে এক বাড়িত দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লাহর অলি অলে তো এত ন খায়, বরকতর লাই যা দে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতর লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লার না? হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবা তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ইবা হদ্দে খানার দাওয়াত দিয়ে দে আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এনে মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্লা গরি কবুল গইল্লো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিয়স দে না? হদ্দে অয় বাজান। এদুয়া হানা ফাকা ফরে ন ডো। ইবা কি? হদ্দে ইবা দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রাদিয়াল্লাহু মুরগির ডিম ইবা চাই চাইয়েরে হদ্দে, ওডা, ইবা যুদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবা সিদ্ধ ন গইলে কি অইতো? ইবা বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকে জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুড়ার ছা অইয়েরে লাইম্মে গই। ইবা কুড়ার ছা অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমের বর্ণনা দিতা লাইগ্গো, ডিম লামি গিয়ে গই। ডিম কুড়ার ছা অইয়েরে। গাউসে পাক রাদিয়াল্লাহু হদ্দে ঘরত আর আছে না? হদ্দে হড়াইয়াত আরো ডিম আঁই সিদ্ধ গরগিলাম তো, হদ্দে এগুনর খবর ল। যাই দেখে দেগুন বেগ্গুন উরুর অই লামি খেলা খার। আরে জবান। ইয়াল্লাই অলি আল্লাহর জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি জবানে পাকে হইয়ে দে জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তারা দেখি দেখা মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তে ওই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নিয়া? খানকা শরীফর ঢাকত উগ্গা কি? দান বাক্স। তো চোরে গিরগে, এত এত ডেপনাম নময়। চোরে গিরগে হদে জামিয়ার বাক্স তো বউত টিয়া। আচ্ছা, হন নি? জামিয়ার বাক্স তো? ইতে গিরগে তালা ভাঙ্গি ও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদে আঁর আতকান বারর। আতকান বারর, আতকান বারর। ইতের হানত বলে ইতে উনেদ্দে জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধইরগে না? এডে কেউ আছে না? ইয়ে বাক্স ধরি ফেলি দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বাইর অইয়ে, কিরে ওডা? হদে কি ন হইয়ো। বাক্স চুরি গইত্তাম আছিলাম। তো ন লইদ্দে, ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা, বড় গরি হ। ন মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ান জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এই যে হন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, নতুন খানা খাবায় দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দি দিবা, বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতার 20 বছর পার অইয়ে। বড় গরি ন হইলা দে। 20 বছর। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, মহিমা আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। সিডি এক্কান মারি গেছে দেন ওডো। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে এসে, ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এই হারামজাদিরে তোয়াইলো। যে আঁর ওয়াজ লইয়েরে টিকটক গরে মাইয়াফুয়া ইবা বেফর্দা গরি। ইতিরে হনে হইয়ে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্যুম। কিছু হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার এত ওয়াজ গরি দি তোর ফর্দা ইয়ে নাই যে কেনে, বালা হদু খুলি লাইক্কস দে। এই যে হতা হঅর নি? দরকার ন না? আল্লায় বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো নাই। আজি উগ্গো মাই, গতকাইল উগ্গো দেক্কি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার হতা হদ্দে। তুই ফর্দার হতা ন হই, তুই হঅর খুল গইছ ন। তোরে হনে মানা গরের না? যার হায়া শরম যায়গই, ইতে যেন ইচ্ছে এন গরিত ফারে। ন মাতর কা? ওরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। কি হইলাম দে? তুই বেফরোয়াই আঁট গইছ না? ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গা ফিন্দে দিবি, উদ্দে ডেকোরেশন। এন গরা গরি গিয়ে দে আঁধারত্তু চোখ খুলি যাইবো গই। শাড়ি তো দেখাই ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দস বাদ ভালা অইয়ে, তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে অয়, এই যে হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। নেকাব দি ঘুরি ফেলাইলে তারফর তুই বোরকা ফিন্দিস দে ইবা দলিল। আপনাকে দেখলে সবাই হাসে কেন? ন বুঝস। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, কিল্লাই দঅদ্দে তোরা? ইতারা ন this, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দে আছি। তক। আঁরে দেইলে আঁসন, আঁসন, ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ইতে বড় হদু মানুষ ন আঁসে দে আছে। আঁসে দে হদু শরীলত জাগা আছে, এডে আত দিলে বুঝি ন আঁসে দে হদু আছে। হইল্লা ফাত্তর অইলে চাইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হন নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তার অকলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি। তুই বউর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এই লা গরি চাইতে হাবি দে না? ন আঁসিয়েরে? ন বুঝো? আল্লায় বুঝিবার তৌফিক দঅক। কি হইতাম আছিলাম, ইয়ান তো ফুতাইনে খাই ফেলাইয়ে। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে, ইন্দি হদ্দে ডাইরেক্ট চাতুরি দি শহরত যাগই। ফেরেশতারে দুঁরাই দেদ্দে। কিবারে? গিরামর গেলাম দে, ছুডি যাদ্দে বিশিতবারে। মাইয়াফোয়ার বাফত্তুন ভিডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে। খোদার সন দি হঅ তো, ঘরর নিয়েরে বউ ইবারে আর রাখতো ফারাইয়ে না? ন মাতর কা? উননে বিরক্তি অই লাইত্তারে, বিয়াগ্গুন তো ফুয়াত লাইগতো ন হতাগুন। উনা হইয়ুম দে। তইলে ইবারে আর রাখতো ফারা ন যায়। হলে বেকলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে। হলে বেকলে। ফোয়া উগ্গা ফেডত? শুদ্ধ ন অশুদ্ধ? ন মাতর কা? ইন আঁই হই দে না? তোরা হই দে। কে আল্লাহ বি? আঁই ন হই। যেই বাগান, আঁর রসুলে হদ্দে, যেই সংসারত্তুন আল্লার অলি বার অইবো, যেই সংসারত্তুন, যেই মা অলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারজ অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে হদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লার রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি, বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারজ অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে হন নি? অনাত্তুন বিরক্তিও লাইত্তারা আঁর হতা। চঅন গই ভাবি এরে চিন্তা গরি চঅন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়ে আছে না ভাই? মারে মা। সবই উন্নত উন্নত ক্লাবর মইধ্যে। হায়রে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। ভুলর ফাল্লা। গেই গই, গেই গই, গেই গই, গেই গই। বউও গেই গই, জামাইও গেই গই, বিয়েও গেই গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব। বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। ভুলর। মিছা হতা হইলাম না? তো বউ ইবা হালাল আছে না? ন মাতর কা? বউ মানি আমানত ন? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যেত্তে নিলামত তুলি ফেলাইয়স, তইলে আগ তো গেইয়ে গই। ওবা মা বইনঅল, জামাইঅল, এক টিক্কা উগ্গা লজেন্স। ইবারে হস এক্কান চিনি হস বেড়াই না? তুই এক টিক্কা লজেন্সত্তু নষ্ট অই গেইয়স না। শাড়ি ফিন্দস না মশারি কি ফিন্দস, ফোয়ায়ও তো ন ফায়। হে আঁই এগুন হইলে হদ্দে জাহাঙ্গীর হুজুরে হরা কিক্কা হদ্দে। উগ্গা এক টিক্কা লজেন্সরও হঅ না। বেড়াই না? কে আইবেন মাছি টাছি বইবো বুলি। হন ভুলর না? এক টিক্কা উগ্গা লজেন্সত্তুন বরবাদ অইয়ো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅ। ওবা হনো বিরক্তি লাইগ্যে না? দরকার না? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅ। শুধু মা বইন ন, ফুরুষর উদ্দিও পর্দা ফরজ। হাদিস ন? ما أسفل من الكعبين من الإزار في النار। আঁর নবীয়ে হদ্দে যার চুলগিরার নিচে কাপড় নাইম্যে। কির নিচে? চুলগিরা তো বুঝিতে গুস। চুলগিরার নিচে কাপড় নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে কাপড় নাইম্যে, দুনিয়াত হনো দোজখি চাইতে মনে হইলে, উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্যে? হঅর নাইম্যে। এবেলা উগ্গা গিয়ে গই। আর যার আঁডুর উফর কাপড় উইট্টে, কবিরা গুনা। কির উদ্দি? আরো বড় গরি হঅ। আঁডুর উদ্দি কাপড় তুলন কি গুনা? আরে কবিরা গুনা শুধু ইতা ন, যে দেইক্যে। ইয়া হজনরে বাজাইয়ে চঅ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়ে। মানুষ উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? এসে হন নি? ঠিক তো হইল ভাই। জ্বালা লোকর দিতে জ্বালা বাজের দঅ ভাই। লুঙ্গি এন এন ভাবে কেঁইচ্চে দে টিয়ার উদ্দি। এইসো। ভুলর না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়ে, ফুরুষ অক, মহিলা অক, হঅ ফুরুষ অক, ইতে 70 জন শহীদর সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। কেনে বড় গরি হঅ না? তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়ে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই। ইবা হদ্দে, আঁই যুদি হনঅ কবরবাসীর, আঁই যুদি হনঅ কবরবাসীর রুহর হতা বর্ণনা দি, রুহ এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রুহ। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দের। গাউসে পাক রাদিয়াল্লাহু আনহু, আঁরে একজনে এক বাড়িত দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লাহর অলি অলে তো এত ন খায়, বরকতর লাই যার দে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের, বরকতর লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লার না? হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবা তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ইবা হদ্দে খানার দাওয়াত দিয়ে দে, আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এরা মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্লা গরি কবুল গইল্লো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিস দে না? হদ্দে অয় বাজান। এদুয়া খানা ফাকা ফরে ন ডো। ইবা কি? হদ্দে ইবা দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রাদিয়াল্লাহু মুরগির ডিম ইবা চাই চাইয়েরে হদ্দে, ওডা, ইবা যুদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবা সিদ্ধ ন গইল্লে কি অইতো? ইবা বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকে জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুড়ার ছা অইয়েরে লাইম্মে গই। ইবা কুড়ার ছা অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমের বর্ণনা দিতা লাইগ্গো, ডিম লামি গিয়ে গই। ডিম কুড়ার ছা অইয়েরে। গাউসে পাক রাদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হড়াইয়াত আরো ডিম, আঁই সিদ্ধ গরি গেলাম তো। হদ্দে এগুনর খবর ল। যাই দেখে দেগুন বেগ্গুন উর উর অই লামি খেলা খার। আরে জবান। ইয়াল্লাই অলি আল্লাহর জবান, খোদার জবান। বড় গরি হঅ। কবুল না? বড় গরি হঅ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তারা দেখি দেখা মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তে ওই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নিয়া? খানকা শরীফর ঢাকত উগ্গা কি? দান বাক্স। তো চোরে কিরগে, এত তেত ডেপনাম ন মই। চোরে কিরগে হদে, জামিয়ার বাক্স তো বউত টিয়া। এসে হন নি? জামিয়ার বাক্স তো? ইতে কিরগে তালা ভাঙিও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদে আঁর আতকান বারর। আতকান বারর, আতকান বারর। ইতের হানত বলে ইতে উনেদ্দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধইরগে না? এডে কেউ আছে না? ইয়ে বাক্স ধরি ফেলি দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বাইর অইয়ে, কিরে ওডা? হদে কি ন কইয়ো। বাক্স চুরি গইত্তাম আছিলাম। তো ন লইদ্দে, ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা, বড় গরি হ। ন মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ান জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এসে কন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, নতুন খানা খাবায় দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দি দিবা বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতার 20 বছর পার অইয়ে। বড় গরি ন কইলা দে। 20 বছর। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া।